নমস্কার। জেএস নিউজ 20র তরফেত্ত আর প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত আজিকার বিশ্লেষণর টপিক আমার সামাজিক বারো ধর্মীয় অর্গানাইজেশন হাব্বির চরিত্র আখ্যান। এহান বিগত 30 বা 40 বছর ধরিয়া এসাদে পরম্পরা বা চলিয়া আহের। যার দরুন বহু মানু এতাত হমিয়াও পিছেদে বারো সিরকিয়া নিতারাগা। কর্মীমুখী মানু শেষতে বাধ্য ইতারা। এহান আগেও চলেছিল। দীর্ঘ 50-60 বছর আগেও চলেছিল, এবাকাও চলের। 2025 অইয়া এহান। এ নুরাহান হুদ্দা মহাসভারাং আসে হান নাগই। নুয়া করে হমসি ধার্মিক অর্গানাইজেশন, রাধা মাধব অর্গানাইজেশন আগো এ নুরাহান। তানুর প্রথমদারি আগেত্ত প্রি প্ল্যান অইয়া রিনিউ করিয়া থইতারা। খুব এই just get together হিসাবে মানু জমিতাই, আবেগপূর্ণ অইতাই, বারো ও আগেকার যেহান লবিজম বা ইহান থা, ওতালো বারো প্রথমহানি লীন অইয়া আইতাই। এই চরিত্রহান সেম 2025র তো অসিল ধার্মিক অর্গানাইজেশন আহানাত মহাসভার স্টেট কমিটিত সেম চরিত্রহান। হংকরতে গিয়া এমন তাড়াহুড়া ও পিছেদে বাকি যে প্রথম উতা ওতা নির্বাচিত না, ওহান পিছেদে গুজামিল আকারে সন্তুষ্ট করানিকা বাকি প্রথম উতা পুরানো। আমি সেম ত্রিপুরার অধিবেশনও আমি দেখেছি, স্টেট কমিটি, আসামরও সেম, এমারি যেহান অইল, উপিত এসাদে চিত্র আগো ফুটিয়া উঠেছে। গুজামিল দেনারকা পিছেকার প্রথম নির্বাচিত নাসে, হুদ্দা সভাপতিগ অনার পিছেদে। ঠিক উসাদে এহান হুদ্দা হান নাগই, ধার্মিক অর্গানাইজেশনর বেলাও 2025-এ ঠিক এসাদে। হান্তে এতা অর্গানাইজেশনে আদৌ কি মানু থানা থক কি না থক, এহান বর্তমান মানে যেতা বিজ্ঞ মহলর ওরা এ প্রশ্নহান জাগিয়া উঠে। ওহানকা দিনে দিনে এতার প্রতি মানু লোভ এবং মোহ, অর্গানাইজেশনর আনুগত্যতা এবাকা দিনের পর দিন কমিয়া যারগা। আর এবাকা এমন দুনিয়াহান অইয়া আহের নতুন প্রজন্মরাং, ওহানকা এতা অর্গানাইজেশনর প্রতি কোনো আসক্তও নেই, গুরুত্বপূর্ণতাও নেই, এবং এক্সিস্টেন্স মাত্রেও নতুন প্রজন্মরাং কোনোতা স্থান নেই। কতগাহানে আবেগলো টাইম, সময় পাস, দেশগর বোনার কারাকারিলো, ও মানসিকতালো বা মাইক পতিহান টটরতৌ, এ মানসিকতালো এতা অর্গানাইজেশনে দরকার। আগেও কর্মমুখী সমাজর উন্নয়নর কা চিন্তা খুবই কম। মানু ভুলত্ত হিকতারা, কিন্তু আমার অর্গানাইজেশন ভুলহানরে চিন্তা করিয়া থনাহান তানুর কাম্যহান। মোর আজিকার এ বিশ্লেষণ উতাই এহান সামাজিক ব্যাধিহান, যত বড় শিক্ষিত অকা, হাব্বির চরিত্র আকতা, ঔহানে এরাত্ত বিক্রম হল keep and distance maintain করিয়া থানা থক। কারণ মোহ এবং লোভিজন যেবাকা থার রূপে কর্মবীর স্থান নিল। লোভিজন এহান আমি ধার্মিক অর্গানাইজেশন মাত বারো যেতা organisation, apex organisation মাতিয়ার। আদৌ এতাত কিহান আছে? এতা এসাদে লোভ বা মোহে পড়ানি। এহান বিচার্য বিষয়হান। ঔহানর কাজে সাধারণত যারা দক্ষ মানু, মানে কর্মবীর, যেতা তানু সাধারণত এতাত্ত দূরেই হইয়া থাইতারা। মেইন উদ্দেশ্যহান ইলতাই কাম করানি সমাজর স্বার্থে, নিজর স্বার্থ ত্যাগ করানি। কিন্তু এপেই হাব্বিহানি জলাঞ্জলি। ব্যক্তিগত পথহান রক্ষা করতে গেলেগা এমনভাবে কৌশলীগত কাম করলো, ঔতা হাবি ধরা পড়ে। যেগো যেতাও যত ক্লেভার অক, চতুর অক, কিন্তু সময় অত নিষ্ঠুর, ঔতার হাব্বির উচিত বিচার করে। ঔ বিচার ঔহানাত্ত কোনোগো মুক্ত নাইতাই। ঔহানকা এই অর্গানাইজেশন প্রথম দারি গজরুগর বিচারত্ত খানি ডরপানি থক, নিজরে চতুর মনে করানি থক নেই। গজরুগর বিচার এমনভাবে করের সময়ে ঔগত কোনোগো চিন্তানি নোয়ারতাই এবং নোয়ারতারা এবং নোয়ারতারা এবং আহিত হাব্বি দেহিয়া হুদ্দা জয় জঙ্কাল নাই। ধন্যবাদ।